นุเถระ ครูบาสังฆะเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม บรรดาต้านสาธุชนพุทธบริษัทตังหลาย ป้อออกแม่ออกศรัทธา คนฟังตังหลาย ทุกท่านทุกคน วันนี้อาตมาภาพต้านพระครูปัญญาสังฆการ พระธรรมจาริก ผู้จ้วยเจ้าอาวาสวัดสลีโสดาพระอารามหลวง ดำเนินรายก๋านเสียงธรรมพระธรรมจาริก วัดสลีโสดาพระอารามหลวง ปะปบกับต้านผู้ฟังคนดีต้านตังหลาย เมื่อค่ำยามเย็น ในวันนี้วันตี้ 17 พฤษภาคม พุทธศักราช 2564 ก็เป๋นแถมวาระนึ่ง ตี้ได้มาปะมาปบกับทุกท่านตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ และได้เป๋นแม่ข่ายส่งสัญญาณไปหื้อได้ฮับฟังหลายๆ สถานีวิทยุ ก็ขออนุโมทนา และสาธุการกับต้านผู้ฟังตังหลายตี้สนใจ๋ใฝ่ในน้ำธรรมกำสอนของพระพุทธเจ้า ได้ฮับความฮู้จากครูบาสังฆะ ตลอดเถิงฆราวาสญาติโยมบัณฑิตนักปราชญ์อาจ๋ารย์ตังหลายเจ้าได้มาปันนาก๋านหื้อกับต้านตังหลาย ในช่วงนี้อากาศตางวัดสลีโสดา ช่วงก๋างวันนี้ฮ้อนนัก เมื่อเย็นเมื่อค่ำมานี้ก็มีลมปั๊ดลมจอยมา ก็หื้ออากาศเย็นขึ้น ทำหื้อจิตใจ๋ของเฮาจากความร่มร้อนก็อาจจะจุ่มจะเย็นขึ้นมา วันนี้จะได้นำธรรมะมาปั๋นมาฝากหื้อกับญาติโยม เพื่อได้เป๋นมังคละ เป๋นมงคล เมื่อค่ำยามเย็น ก่อนตี้จะได้กิ๋นข้าวกิ๋นน้ำ หรือบางท่านบางคนก็ก่ำลังเดินตางเข้าบ้านเข้าเฮือน กับจากก๋านทำงาน หรือว่าอยู่ในบ้านในเฮือน ฟังธรรมไปตวย ทำก๋านทำงานไปตวย อยู่ต้งอยู่สวน อยู่ไฮ่อยู่นาก็ดี ก็เป๋นมงคลกับชีวิต เอาธรรมะตางสถานีวิทยุนี่เป๋นเปื้อน เป๋นสิ่งตี้หื้อเฮาได้มีสติปัญญา เตื๋อนอกเตื๋อนใจ๋ของเฮา และก็ได้นำธรรมกำสอนนี้เป๋นเครื่องหล่อเลี้ยงชีวิตจิตใจ๋ หื้อเฮาได้ใก้พระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ก็เป๋นมงคลในชีวิตของเฮา ก่อนตี้จะได้สดับฮับฟังธรรมะวันนี้ ก็จะมีสุภาษิตล้านนา มาปั๋นมาฝากปี้น้องต้านตังหลาย ในบทตี้ว่า ดำน้ำหื้อหันทราย นอนหงายหื้อหันฟ้า ดำน้ำหื้อหันทราย นอนหงายหื้อหันฟ้า ดำน้ำหื้อหันทราย นอนหงายหื้อหันฟ้า ความหมายก็คือว่าทำอะหยังหื้อตั้งใจ๋ทำแต๊ๆ จ๋นประสบผลสำเร็จหื้อได้ ทำอันใดก็หื้อตั้งใจ๋ทำจริงๆ จังๆ จ๋นตี้จะประสบผลสำเร็จในสิ่งตี้เฮาได้ตั้งใจ๋ไว้ ต้านอาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ ได้ประพันธ์กลอนไกเป๋นบทค่าวในสุภาษิตนี้ว่า เมื่อดิ๊กดำน้ำ ดิ่งจ้ำใจ๋หมาย หื้อได้หันทราย บาดาลด่านด้าว ยามได้นอนหงาย สายต๋าแห่งเจ้า ผ่อหันแนวยาย่านฟ้า กระตำก๋านใดอย่าได้อ่อนล้า ใส่ใจ๋ก็ต่อตั้งจ๋งเอา หื้อได้ล่วงลุกิจเราก๋านเขา ตังหนักและเบา สมฤทธิ์ ทีเสี้ยง ความในค่าวมีความหมายว่า เมื่อดำดิ่งลงน้ำก็ดำจ๋นกว่าจะหันทราย เมื่อใดนอนหงายก็หื้อหันฟ้า ประกอบก๋านงานใดอย่าได้ท้อถอย จงตั้งใจ๋มุ่งมั่นเอาหื้อมันลุล่วง ทั้งกิจก๋านของเฮาหรือของคนอื่นเปิ้น ทั้งงานหนักและงานเบา จ๋นประสบผลสำเร็จ สุภาษิตล้านนาฝากปั๋นปี้น้องต้านตังหลาย ดำน้ำหื้อหันทราย นอนหงายหื้อหันฟ้า ในวันนี้เน่อ วันนี้จะได้นำพระราชธรรมเตสนา มังคละ จื้อว่า ธรรมไจยสังคหะ เป๋นธรรมตน ธรรมกำสอน ธรรมมงคล ใจ๊ในงานมงคล สืบจะต๋าบ้านจะต๋าเมือง เป๋นมังคละกับหอกับเฮือน บางต้านก็จะเรียกว่าไจยสังคหสูตร ก็เป๋นธรรมจาดกปื๊นบ้านล้านนาไทย ตี้กล่าวด้วยเจ้าไจยสังคหกุมาร หรือว่าธรรมไจยกุมาร ตี้ได้เสวยจาติเป๋นหมอยา รักษาโรค จ๋นมีจื้อเสียง เป๋นตี้ฮู้จักกั๋นอย่างกว้างขวาง เมื่อเกิดโรคภัยพยาธิกับคนในหมู่บ้านก็จะไปเยียวยาฮักษาหื้อหายเป๋นปกติ นอกจากนั้นแล้ว เขาก็ยังได้ถวายก๋านฮักษาเจ้าพญาป๋าภูริตบุตร จ๋นหายพระประชวร และด้วยคุณอันตี้ได้ทำเป๋นคุณงามความดีดังกล่าว จึงได้เป๋นพระราชาเสวยเมืองแห่งนั้น มีพระนามว่าธรรมสังคหราช ธรรมสังคหราชา ได้เป๋นผู้สอนมนต์ฮักษาโรคหื้อแก่พระราชาตังหลาย จ๋นทำหื้อจาวเมืองมีพลานามัยสมบูรณ์ มีสุขภาพพลานามัยสมบูรณ์ ทุกถ้วนหน้าทุกท่านทุกคน นี้เป๋นเรื่องของไจยสังคหะ จะได้นำเอามาเตสนาปั๋นฝากหื้อปี้น้องต้านตังหลาย หื้อจุ่มหื้อเย็น หื้ออานุภาพ อันนี้เหมือนดังเจ้าไจยสังคหะธรรมราชาตี้ได้ฮักษาหมู่คนตังหลายหื้อหายโรคภัยไข้เจ็บตังหลาย หื้อเป๋นธรรมมังคละกับปี้น้องศรัทธาสาธุชนต้านผู้ฟังตังหลาย ก่อนตี้จะได้สดับฮับฟัง ก็ขอเจิญทุกท่านได้ไหว้พระนบธรรม อันเป๋นรัตนแก้วสามประก๋าน เป๋นตี้จั้งตี้เปิ้งสูงสุดของจีวิตของเฮาก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลย ฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเพียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ เปื้อหื้อฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว ก็มาลับเหลี่ยมแก้ว อยู่กั๋นทอน ยอพนมกร ก้มก๋ายเกล้า ขออาราธนาสวดตุ๊เจ้า เตสน์เตสนาธรรม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กุราจาราติ อิตัง สัตถา เจตะวะเน วิหารันโต อัตตะโน สัมภีกาทัง กะเถสิ สัตถาวะโห นะยะโก ภะคะวะติ ปางเมื่อพระพุทธเจ้าแห่งเรา เมื่อยังทรมานสถิตสำราญอยู่ในคันธกุฎี ส่วนอันว่าเจ้าภิกขุตังหลาย ตังหลาย เต มนุสสา อันว่าคนตังหลายในโลกนี้ยังทะลงเปียธิกังวล ต่างๆ นานากั๋นไปตันแล้ว เมื่อนั้นพระพุทธเจ้าก็ได้ยินโดยหูทิพย์แห่งตนแล้ว พระก็เสด็จลีลา มีลักษณะเนื้อต๋นอันงามจุแห่ง มีวรรณะเปล่งเรืองรวย พระบุญผายยิ่งฟ้า ต้านก็ไหว้นาเซิ่งอาราม มีรัศมีงามใส ส่องถ้วนจุอัน เป๋นดังพระจันทร์เพ็งในวัน 15 ค่ำ พร่ำปูนปาน จึงผาบหมู่มารเสี้ยงได้แล้ว พระก็สถิตนั่งเหนือแต้นแก้วเรืองงาม พระก็แสร้งถามเจ้าภิกขุตังหลายว่า ภิกขเว ดูราภิกขุตังหลาย อันมานั่งยายเจียรจาเถิงด้วยคาถาเยื่องใด ยังไปตันแล้วดังพระต๋นแก้ว มาจวนใส่ลวดยั้งไว้บ่เจียรจาเสียนี้จา เมื่อนั้นภิกขเว เมื่อนั้นภิกขุสังฆาตังหลาย จึงย่อมือถวายน้อมเกล้าไหว้พระเจ้าวันตาว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ผู้ข้าตังหลายได้เจียรจาเถิงคนตังหลายฝูงอันตราย และทรงยังเปียธิต่างๆ นานากั๋นสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้า ก็เตสนาว่า ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตะปางเมื่อก่อน เมื่อยังห่อนสร้างโพธิสมภาร ก็ได้โผดตานหื้อหายยังพยาธิตังหลายก็มีได้แล พระพุทธเจ้าเตสนาเต้านั้นแล้ว พระต๋นแก้วโพธิสัตถาก็ทรงตุมหิภาวะอยู่บ่ปากก็มีแล เมื่อนั้นภิกขุตังหลายต๋นฉลาดโดยโวหาร จึงนมัสการขับไหว้ว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ส่วนอันว่าธรรมเตสนา อันเป๋นอดีตาล่วงแล้วก็ยังบ่ปรากฏแก่ผู้ข้าตังหลาย ขอพระบุญผายจุ่งเตสนา หื้อปรากฏแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น ยามนั้นพระพุทธเจ้าก็นำเอาเรื่องเก่าอดีตธรรมเตสนาล่วงแล้ว มาเตสนาแก่ภิกขุตังหลายว่า อตีเต กาเล ภิกขเว ปาตาลีปุตตนคเร จาติปาลัง จาริตวา นครัง อโหสิ ภิกขเว ดูราภิกขุตังหลาย อตีเต กาเล ในกาละอันล่วงป๊นไปแล้วเสี้ยงจิรกาลนานนัก วันนั้นยังมีเมืองนึ่ง จื้อว่าปาตลีบุตร ว่าอั้น ถัดแต่นั้นไปยังมีบ้านอันนึ่งอยู่ในติสหนใต้เมือง ส่วนว่าบ้านนั้นเป๋นบ้านแห่งเศรษฐีตังหลาย มีพราหมณ์ปัญจกุลก็มีแล บ้านนั้นจื้อว่าปัญจตุปกาม ยังมีขกุลเป๋นใหญ่กว่าต้านตังหลาย จื้อว่ามโคตมหาเศรษฐี มีลูกสามคน ผู้ปี้จื้อว่าไจยสลีอุดม ผ ผู้ถ้วนสองจื้อว่าสิมา ผู้เป๋นน้องหล้าเป๋นจาย จื้อว่าเจ้าไชยสังคหกุมาร เจ้าก็มีรูปอันงามกว่าต้านตังหลาย เจ้าก็ได้จบเพศตังมวล ก็อยู่อาศัยในบ้านตี้นั้นก็มีแล ส่วนว่าบ้านนั้นนั้นก็หาเปียธิกังวลบ่ได้สักคน ก็อยู่สวัสดีจุเมื่อก็มีแล ส่วนเจ้าไชยสังคหะผู้นั้นเกิดมาอายุได้ 16 ปี๋ อันว่าเปียธิก็บ่ปรากฏหันสักเตื้อ ก็เป๋นอันสำราญบานใจ๋มากนัก ย่อมอาเกียนเต๋มไปโดยเข้าของเงินคำมากนักแล ส่วนว่าปี้ตังสองแห่งกุมารผู้นั้นก็ทรงรูปอันงามยิ่งนัก เป๋นตี้ฮักแก่คนตังหลายจุเมื่อกำอันนั้น ก็ลือจาปรากฏไปเถิงหูต้าวพญาตังหลายในสกละจุมปูทวีปตังมวลก็มีแลนา เมื่อนั้นต้าวพญาตังหลายก็นำเอามายังเครื่องสักการะบรรณาก๋ารของฝาก แล้วนำเอานางตังสองนั้นไปตั้งไว้เป๋นใหญ่แก่นางนาฏสนมตังหลาย ได้ 66,000 นางก็มีแล ปางนั้นโพธิสัตว์เจ้าแห่งเฮาก็ได้ลงมาเกิดในขกูลมหาเศรษฐี อันอยู่ในบ้านปัญจตุปกาม ผู้มีจื้อว่ามโคตาเศรษฐี ตี้นั้นจื้อว่าเจ้าไชยสังคหะ ปางนั้นก็ได้เป๋นหมอยาผู้นึ่ง อันฉลาดในอันจบเพศตังมวลก็มีแล ยังมีในวันนึ่งเจ้าก็มีปกติอันจะเดินไปบ้านตี้นึ่ง เจ้าก็ไปหันยังญิงผู้นึ่งมีรูปอันโสภางามยิ่งนัก หาผู้เสมอเปียบเตียมบ่ได้ เต้าว่านางผู้นั้นทรงเปียธิโรคาอันนึ่ง ต๋ามหนโลกว่าต๋าแจ้งแล เมื่อนั้นกุมารผู้นั้นก็คะเนงใจ๋ว่านางผู้นี้มีรูปอันงามดังลือป้อยมาทรงเปียธิสันนี้เล่าจา กันเจ้าเล็งหันนางแล้วก็สิเนหาอันรักนางมากนัก เจ้าก็มาสมยาอันนึ่งกระตำด้วยแก่นจันทน์แดงตังมวล แล้วก็นำมาแต่งต๋ามกุณแห่งต๋นโดยหนัดหนามตังหลาย แล้วก็หื้อคนขกูล อันเป๋นป้อและแม่แห่งนางนั้นมาแล้ว ก็แป๋งขันใบใหญ่แก่เจ้ากุมาร มีต้นว่าเตียนเล่มบาทกู้นึ่ง เล่มเฟื้องกู้นึ่ง เงิน 300 เจียง ข้าวตอกดอกไม้ ข้าวเปือก ข้าวสาร ผ้าขาว ผ้าแดง ก็กระตำหื้อเป๋นอธิปติแล้ว จุอันอันก็มากระตำรูปตังหลาย มีต้นว่าจ๊าง ม้า งัว ควาย เป็ด ไก่ หมู หมา รูปเสือ หมี กวาง ฟาน รูปเต่า รูปนก ปู หอย เนียว เนียง กั๋นแป๋งบัวละมวลพร้อมแล้ว ก็มาแต่งหื้อเป๋นนิจก๋านหั้นแล้ว โดยไม้ออและคาเขียว ฝ้ายดำตัดแล้วเจ็ดจั๊น แล้วก่อกองไฟ เจ็ดก๋อง กันว่าพร้อมแล้วก็มาแก่ และปัดร่ำไรโดยทิพมนต์ใจ๋ บทนึ่งว่า โอม ทิพพสหมังสา ดาบเตียนกล้า วัดวาดว่าโลกเป๋นเปลวไฟ สะเหลกั๋นใจ๋โกเตียนนี้ ผาบเมืองผีมาจุดาว บ่ฮู้กี่เจ้นต๊าว ผาบกิ๋นมา 101 ภาษา กูก็ผาบได้ไต่ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นหนาม เก๊ากางกูก็เป๋นน้ำแม่ใหญ่ ก็จักไปออกท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเตียนกล้า ผาบต๋ายฟ้ากูเตี้ยงบ่กั๋วสัง โอมสหปัตโตมังสวาหะ โอมเปจลัมแผ่นดินดำไหววาวาด สายต๋าผีขาดกับนี้ละ คนดีตั๋วไว้นี้ อย่าหื้อเอาไปตวยฝูงหมู่ต้าน ตังผีมารผีเข็ญ ผียักษ์ผีเย็น อย่ามาใก้ ผีต๋ายยากไร้จุ่งหนีเร็วปัน ตังกุมภัณฑ์ยากไร้อันเตียวต้องพายหนีไป โอมสะปะโตมังสวาหะ โอมปัตโตเพตาสหะจังกะวะโร พุทธมังคะละสังกัสสามิ ตัสสะเอเกจัมหิสังปะวุฏฐิคัง นะมามิหัง สวาหาย สิโลมังสะเห เหกาเว ติสสันโต มัทธิญาโณ ยันโต ตัสสะ ธนะสิทธิ สะวิสาปะเร เอเตนะ สัจจวัจเจนะ จยะโสตถี ภะวันตุ สัพพะทา สวาหาย โอมนะโม จยะสัตถุ สวาหะ หันตะเร มะพัง ภะกิยัง ยะตั๋ว ปุญจานุโล เจติยาตา ภะวิสสะติ สวาหาย กันว่าแต่งสันนั้นแล้วก็เอายังยาอันต๋นแต่งไว้แล้วมาใส่ ยามนั้นนางก็หายจากอันเป๋นเปียธิตังมวลนั้นแล ส่วนอันว่าขกุลแห่งนางนั้นก็หื้อเข้าของอันมากนักแก่พระโพธิสัตว์เจ้า แล้วก็กระทำยังนางผู้นั้นหื้อเป๋นปาตปริจาคะแก่เจ้าจยะสังคหกุมารหมอยาวันนั้นก็มีแล ส่วนอันว่าหมอยาผู้นั้นก็เอายังนางผู้นั้นแล้วก็อยู่กับโดยนางได้ 7 ปี๋ ส่วนพยาเปียธิตังมวล ก็บ่ปรากฏหันสักเตื้อ ก็เป๋นอันวุฒิจ๋ำเริญไป หาประมาณบ่ได้ก็มีแล ตี้นี้จักจ๋าโดยพญาปาตลีบุตรเล่าแล ส่วนพญาเจ้าต๋นนั้นก็ได้เถิงพยะอันใหญ่หลวง เกิดมีแก่เจ้าพญาต๋นนั้น ส่วนนางราชเตวีก็หื้อจุมนุมมายังเสนาอามาตย์ แล้วก็หื้อคนตังหลาย นันทเภรีตี๋ก๋องฮ้องป่าวหายังหมอยาตังหลาย ก็หื้อเขามายาก็บ่หายสักหมอก็มีแล ก็ซ้ำไปเซาะหา พับไขว่ได้แดนเมืองตังมวลก็บ่ปะหมอยาสักหมอจะแล ก็ซ้ำใจ๋ไปหายัง บ้านน้อยเมืองใหญ่ตังหลาย หาก็บ่ปะสักเตื้อแลนา เจ้าก็มาเมื่อนั้น นางราชเตวีก็หื้อไปหายังหมอยามายาแถมเล่า ก็บ่หาย ซ้ำร้ายกว่าเก่า พญาเจ้าต๋นนั้นก็เถิงเซิงอันลำบากมากนัก เจ้าก็กล่าวว่า ปุคคละผู้ใดอาจยามายังต๋นกูนี้นา หื้อหายเปียธิตังมวล ดั่งอั้นบ้านเมืองตังมวลนี้ก็จักเว้นไว้หื้อแก่มันผู้นั้นเกิ่งนึ่งจะแล ว่าอั้น นางราชเตวีต๋นนั้นก็หื้อเอาคำปันนึ่งแล้ว หื้อร้องไปสู่บ้านนอกของนิคมตังมวล โดยกำว่า ปุคคละผู้ใดมายายังพญาเจ้าหื้อหายจากเปียธิดังอั้น คำปันนี้ก็จักเป๋นของแก่มันผู้นั้นจะแล ส่วนอันว่าคนใจ๊ก็ไปต๋ามกระแสบ้านน้อยเมืองใหญ่ตังหลาย โดยวันและคืนก็ไปลอดบ้านปัญจตุปกรรม ต๋ามดั่งเตวดาหากนำไปนั้น ก็ขึ้นไปสู่เรือนแห่งมหาเศรษฐี แล้วก็กล่าวต๋ามกำอันต๋นได้มาแก่มหาเศรษฐีนั้นแล เมื่อนั้นมหาเศรษฐีก็กล่าวว่า บ้านอันนี้ก็เต้าเขียมยังหมอยามากนัก เต้าว่ามีแต่เจ้าชัยยะสังคหะ อันเป๋นลูกแห่งข้าผู้เดียวก็ปอยังฮู้สะน้อย ต้านจุ่งไปหาเต๊อะ ว่าอั้น ยามนั้นคนใจ๊ผู้นั้นก็ไปหากั๋นไปลอดแล้ว ก็เอาของอันต๋นนำมานั้นออกตั้งไว้หื้อแก่โพธิสัตว์เจ้า ส่วนโพธิสัตว์เจ้าก็เอายังคำปันก้อนนั้นแล้ว ก็สั่งอำลายังภริยาแห่งต๋น ไปกับคนใจ๊หั้นแล กั๋นว่าเจ้าไปลอดแล้ว เจ้าก็กระตำต๋ามคุณแห่งต๋นโดยนิยม อันต๋นได้แจ้งแต่ปายหลังแล้วแล ส่วนเปียธิแห่งพญาเจ้าก็กลับหายดีมาเป๋นปกติดังเก่าแล้ว ก็ส่งยังกุมารผู้นั้นไปก่อน กั๋นโพธิสัตว์เจ้าไปลอดเรือนต๋นแล้ว พญาก็หามายังวันดียามปลอดได้แล้ว นักขัตตฤกษ์แก้ว หมดใสผ่องแผ้ว วันดีวันไตก็ใสส่องแจ้ง เป๋นสรียสะสลาภา แป๊ข้าศึกสัตรู เต้าก็จุมนุมมายังเสนาอามาตย์ตังหลาย ก็หามายังม้าแก้ว ตั๋วอันเลิศแล้วแววไว อันประดับไปโดยรัตนแก้วจังจิน ปานดังจักบินได้ในโลกลา พระเจ้าฟ้าหน่อสายเมืองก็เสด็จมาโดยรีบ จ๊างม้าถีบถมไป สูจุ่งรีบไป แต่งก๋านเร็วไวแด่เต๊อะ ว่าอั้น เมื่อนั้นนายนักก๋านผู้ฉลาดก็รับอาชญาปัน ถือขันคำใบงามเลิศแล้ว ไปนำเอาเจ้ายอดแก้วเจียงคาน คืนสู่วิมานหลังเลิศแล้ว อภิเษกแก้วยอดบุญเรือง หื้อได้เสวยเมืองเกิ่งนึ่งแล้ว เจ้าก็อยู่ผาสาทแก้วผังกา เป๋นพญาในธนจาติ กาละหากเติงตัน ผายรถแต่เรืองรวย ผายหวานทรายไปรอด ขอราจอดขับหนีเลย บ่อยู่ไกลราจะไล่หนีปัน โดยเตจะบุญพระจอมธรรมเป๋นเจ้า หากล่ำงับไปโดยจุติอยู่สบายก็มีแลนา ตี้นั้นพญาปัญจลาต๋นนั้นก็ซ้ำสละเมืองตังมวลหื้อแก่โพธิสัตว์เจ้าหั้นแล้วแล ก็ซ้ำอุสสาราชภิเษกหื้อ ขึ้นเสวยเมืองเป๋นพญาแล้ว ก็เบิกบายรวยศรีหื้อใส่จื้อนามว่าพญาธรรมสังคหราชากษัตรา หื้อเป๋นใหญ่แก่เต๊าพญาตังหลายในสกละจุมปูทวีปตังมวล เมื่อนั้นพญาปัญจละต๋นนั้นก็หื้อตี๋ก๋องฮ้องป่าวไปไขว่ดาวแดนเมือง จุบ้านน้อยเมืองใหญ่ตังมวล โดยกำว่า บัดนี้อาชญาพญาเจ้าใหญ่จื้อว่าธรรมสังคหราชากษัตรา ได้เสวยเมืองแล้วว่าอั้น เมื่อนั้นเต๊าพญาตังหลายในสกละจุมปูทวีปเขาก็ฮู้ข่าวสารตังมวลว่าโพธิสัตว์เจ้า ได้เป๋นพญาธรรมอยู่เสวยเมือง ก็นำเอามายังปัณณาก๋ารของฝาก มีต้นว่าจ๊างม้าเงินคำเสื้อผ้าตังหลายมาน้อมถวายแก่โพธิสัตว์เจ้า มากนักมหาสัตโตปิ ส่วนพระมหาสัตว์เจ้าก็ตั้งอยู่เสวยราชธรรมอันชอบประกอบด้วยธรรม 10 ประก๋าน มหาเมฆาอันว่าฟ้าฝนก็ตกจอบฤดู ปิจเขากล้าก็ขึ้นงามจุแห่ง ส่วนพญาตังหลาย ก็บ่ผากฏสักเตื้อ ก็โดยเตจะบุญแห่งมหาสัตว์เจ้าแผ่สะหล้าไปรอดตี้ใด คนตังหลายก็อยู่สวัสดีจุเมื่อก็มีแล เต๊าก็ได้สั่งสอนศาสตรศิลป์ทิพมนต์ใจ๋บทนึ่งแก่พญาตังหลาย โดยบทว่า พุทโธ พุทธัง นวสิกะกะโล เอโก สัพพะวุฏฐิคัง สัตตานาเก อมัตตา มัตตะโก เวทิยัง มะมะ ทักขิณะ เจติยัง ภาวะ อิกะโล พุทโธ วรัตถะขิณะโย สหะปะวุฏฐิยามะ นะมัง นะมามิหัง ดังอั้นว่าอั้น ก็ส่งหื้อเต๊าพญาตังหลายไปสู่เมืองเขาแล้ว จ๋ำเริญสวดสังวาสสวาธยายยังศาสตรศิลป์ทิพมนต์ อันมหาสัตว์โพธิสัตว์เจ้าหื้อแก่ต๋นนั้นไปจุวัน ส่วนอันว่าพญาเปียธิตังมวลก็บ่ผากฏหันสักเตื้อ ส่วนว่าบ้านน้อยเมืองใหญ่ตังมวลก็อยู่สวัสดี หาภัยยะบ่ได้ แม้นว่าข้าศึกจักมากระตำร้าย ก็บ่มี แม้นว่าโจรมาราวี ก็บ่ปรากฏหันสักเตื้อ ก็เป๋นอันอยู่สวัสดี ก็มีวันนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย กูตถาคตะปางเมื่อก่อนยังพงต้วนเตียวไปมาในวัฏสงสาร ปางเมื่อได้เป๋นพญา ธรรมจัยยะสังคหา วันนั้นกูก็ได้โผดยังฝูงสัตว์โลกตังเต๊าพญาและคนตังหลาย หื้อหายจากเวียธิตังมวล โดยสิปกุลมนต์ยำแห่งเฮาก็มีแล ในกาละยามนั้นมหาสัตว์เจ้า ก็หื้อตานรักษาศีลภาวนาไปใจ๊ๆ ต๋ามภาวะอันต๋นได้กระตำเป๋นใหญ่ อันเป๋นรุ่งเรืองไร้ไปตุ๊กขอกสลอกบ้านเมืองแห่งต๋น เป๋นอันวุฒิจ๋ำเริญ โดยเข้าของสัมปติมากนัก มหาสัตว์เจ้าก็มีใจ๋มักใค่สร้างแป๋งยังวัดวาอาราม เจ้าก็หื้อคนตังหลาย ตี๋ก๋องฮ้องป่าวด้วยกำว่า พญาเจ้าแห่งเฮาจักไปสร้างแป๋งมหาเจติยะวัดวาอาราม หื้อเป๋นขัวเป๋นฮาวก๋ายขึ้นสู่เมืองฟ้า ว่าอั้นแลนา เตมหาจันนา เมื่อนั้นคนตังหลายก็มีเสนาอามาตย์เป๋นต้น ก็เอากั๋นไปสู่สำนักแห่งพญา ก็หื้อหามายังเสนาจ๊าง เสนาม้า เสนารถ เสนาเตียวตี๋น จตุพลสี่หมู่ เอากั๋นออกจากนครเวียงไปวันนั้นแล กันว่าไปรอดแล้ว เจ้าก็หื้อสร้างแป๋งมูลมวลแล้ว คือว่าตี้ลุก็หื้อข้าม ตี้ต่ำก็หื้อสร้างแป๋งดีมาเป๋นปกติแล้ว บ่เต้าแต่นั้น เต้าก็หื้อเขาประดับประดาโดยฮักและหางอันประจิตร โดยรัตนะแก้วตังเจ็ดประก๋าน นานประมาณ 7 เดือน โดยบุญแก้วโผดผารม สัมปติบ่ยากไร้ อยู่ตางใดจกจ่ายหื้อเป๋นตาน วันละ 600,000 คำ เต้าก็จ๋ำนำบ่ขาด กันว่าเมี้ยนแล้ว เต้าก็เอาหมู่ลิโปนแห่งต๋นเสด็จคืนมาสู่ตี้อยู่แห่งต๋น กันรอดแล้ว เจ้าก็หื้อตานรักษาศีลภาวนา ไปตราบจิรกาลแห่งต๋น กันว่า ม้างปัญจขันธ์ตังห้าไปแล้ว ก็เอาต๋นเมือเกิดบนห้องเลิศ จั๊นฟ้าตุสิตาก็มีวันนั้นแลนา สัทธาสัพพัญญู พระพุทธเจ้าเตสนาเต้านั้นแล้ว พระต๋นแก้ว ก็จุมนุมยังจาตกะ อตีตาและปัจจุปันนะ มาเตียมกั๋นหื้อแจ้ง พระจิ่งแสงเตสนาว่า หัตถิกามัง ปุญญัง ปะกาหิโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนพญาปาตลีบุตรผู้หายจากเปียธิวันนั้น คือหากได้มายังมหาโมคคัลลานะเถรในกาลบัดนี้แล มหาเศรษฐี อันเป๋นป้อเจ้าธรรมจยสังคหราชา วันนั้นคือหากมาได้พญาสลีสุโธทนาในกาละบัดนี้แล ส่วนแม่แห่งเจ้าจยสังคหา วันนั้นคือหากมาได้นางสลีมหามายาเตวี หากมาได้ต๋นแม่กูตถาคตาบัดนี้แล ส่วนอามาตย์คนใจ๊อันพญาไปหื้อไปหาหมอยาวันนั้น หากมาได้มหาอานันทะเถรในกาบัดนี้แล อามาตย์ 60,000 คน วันนั้นคือหากได้ปริษัทตังสี่จ๋ำปวก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย ในกาละบัดนี้แล พญาธรรมจยสังคหาวันนั้น เอวังโลกนาโถ คือหากได้ต๋นกูพระตถาคตาอันเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้บ่อย่าจะแลนา ตุมเห ภวันตา ต้านตังหลายฟังแล้วยังจาตกะ จุ่งจื้อจ๋ำไว้ อย่าได้ประมาทลาสา ก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว บ่อย่าจะแลนา จยรัตนัง นิฏฐิตัง ขีญา อันเตสนา ธรรมจยสังคหาจาตกะ ก็บังคมสมเร็จเสด็จ สาธุ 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 บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ศรัทธาสาธุชน พุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังพระธรรมเตสนา จยสังคหะ เป๋นธรรมจาดก ตี้กล่าวเถิงธรรมจยสังคหราชา เมื่อเสวยจาติเป๋นโพธิสัตว์ ได้เป๋นหมอยาฮักษาโรคแก่จาวบ้านจาวเมือง หื้อหายจากโรคภัยตังหลาย และก็ได้กระตำเปียรในก๋านฮักษาคนต๋าบอดจ๋นหายเป๋นปกติ นอกจากนั้นแล้วก็ได้ถวายก๋านฮักษาพญาปัตตลีบทจ๋นหายพระประชวร ได้คุณงามความดีนั้นได้เสวยราชย์ ยกป๋งปั๋นหื้อกิ๋นบ้านกิ๋นเมืองแตนพระเจ้าปัตตลีบทนั้น ได้มีพระนามว่า ธรรมจยสังคหราชา หรือว่าธรรมจยสังคหราช ได้เป๋นผู้ฮักษาหื้อแก่คนตังหลาย และสอนสั่งตี้ประมวลแก่พญาตังหลาย หื้อได้เอาไปสวดทิยายท่อง หื้อจาวบ้านจาวเมืองมีพลานามัยสมบูรณ์ ก็เป๋นธรรมเจ้าจยสังคหะ ตี้ประมวลคาถาตี้เจ้าจยสังคหะได้สั่งได้สอนหื้อพญาเจ้าเมืองตังหลายเอาไปสังวาสสวดทิยาย แล้วก็จาวบ้านจาวเมืองก็จะได้อยู่เย็นเป๋นสุข เป๋นบทคาถาว่า พุทโธ พุทธัง นวสิกะกะโร เอโก สัพพะวุฒิคัง สัตตะนาเก อมตะ มัตตะโก เวทิยัง มะมะ ทักขิณะ เจติยัง ภาวะ อิกะโล พุทโธ วะระทักขิเณยโย สหะ ปะวุฒิญามะนะมัง นะมามิหัง นี่เป๋นคาถาตี้เจ้าชยสังคหะสอนเจ้าพญาหัวเมืองตังหลายเอาไปสวดไปท่อง แล้วก็หายจากพยาธิโรคาตังหลาย ก็มีจาวบ้านจาวเมืองก็มีสุขภาพพลามัยสมบูรณ์ มีแต่ในอตีตะจาตกะปางก่อนปางหลังนำมาก้อนใก้ฝากปั๋นปี้น้องศรัทธาต้านตังหลาย หื้อเป๋นธรรมบรรณาการวันนี้ ก็ขอหื้อทุกท่านได้รับอานิสงส์พระธรรมเตสนาทุกท่านทุกคน ปรารถนาใดก็ขอหื้อสมมโนมัย ดั่งใจ๋ใฝ่อ้างไปจุ๊ต้านจุ๊คนจุ๊ผู้จุ๊ญิงจุ๊จาย วันนี้เสียงธรรมพระธรรมจาริก อาตมาภาพพระครูปัญญาสังฆการ ต้านพระครูพรหมินทร์ได้มาปะมาปบกับต้านตังหลายเมื่อค่ำยามเย็น ขอหื้อทุกท่านหายโรคาพยาธิตังหลายตังมวล มีสุขภาพแข็งแรง เป๋นพลังจิตพลังใจ๋หื้อเฮาได้มีความเข้มแข็งในก๋านดำเนินชีวิตสืบไป วันนี้ขอความผาสุกความเจริญจงมีแก่ต้านตังหลาย จุ๊ผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ